누가 이렇게 인형이가 설마 보내줬나? 꿈을 꾸세요, 꿈을. 자, 아 진짜? 진짜 나 로그인 한다? 뭐 가족 공유 주겠대? 몰라. 그냥 인형이가 아무 말 없이 스팀만 딱 써놨어. 오씨. 진짜 사준 진짜 거야? 사줬노. 이제 어이씨. 군대 가면 이제 인터넷 편지 써야 된다 이제. 그니까 너 인형한테 써줘야 돼. 하루에 하나씩 써줘야 돼. 그니까 큰일 났다 나한테는 이제. 화물 거절한다. 16,000원에 1년 6개월을 버릴 셈이야? 아, 나는 못해. 오씨. 나 진짜 받았는데 근데? 아, 잘못 눌렀어. 아, 씨발. 이걸 왜 받아요? 안 됐다. 오늘 영상 클립 나왔다.